สวัสดีค่ะ อยู่กับสมรแชนแนลนะคะ วันนี้แอดมินน้อยเป็นอะไรอีกแล้ว แอดมิน แอดมิน แอดมินเอาไปฝาก อ๋อ เอาไปฝากแม่เปรี้ยว โอ้ย โอ้ย ดูในมืออะ โอ้ย อาบแล้ว ขี้ตมจักได้ไอติมมันสีเดียวกันเบิดเลย โอ้ รอบไหนเนี่ย เอา โอ้โห หอมป้าสา หอมป้าสาเลย หอม โอ้ หอม โอ้ย เอาไปอาบน้ำเด้อดิเด้อ จะไปอาบอยู่ โอ้ย จะเหม็นเนาะ แอดมินน้อยทำอะไรแม่ โอ้ย กินไอศกรีมอาบ โอ้ ตกน้ำบ่ แอดมินน้อยเล่นไอศกรีมอีกแล้วนะคะ เอฟซี เอาไปป้อนบ่าวโน้หน่อยลูก โอ้ย เอาไปให้บ่าวโน้แน่ ผู้ใดอยากอุ้มหนูแน่ตอนนี้น่ะ ผู้ใดอยากอุ้มหนูแน่ มาพี่มา มาหอม บ่าวโน้อยากอุ้มบ่ มาพี่เธอย่อยปกปกหอดเกินมา ย่อยคักแต่แอดมิน หอดเกินมากไอศกรีมพุ่นน่ะ อาบจนเกิน ว้า ไอศกรีมพุ่นลูก อาบแต่เช้าเถอะลูกเอ้ย น้ำบ่อาบ อาบไอศกรีมเลยบ่ อาบไปให้เบ๊กกินหน่อย ให้เบ๊กกินหน่อย ให้เบ๊กกินหน่อย ไปไหน โอ้ยนะ น้ำบ่อาบเลย อาบไอศกรีมตัว ไปแล้ว ฮ้อน ยังเขาห่ม ยังเขาห่ม มันยาก เล่นแต่เช้าเลยนะคะ วันนี้ว่าไอศกรีมแต่เช้าเลยนะคะ อยากกินด้วย ปากแปรก็อยากกินกับน้องแอดมิน อ้าว ให้ปากแปรกินด้วย บอกอีกทีแล้วเวลาเกิดไป โอ้ยเนาะ กินเลย กินเลย หนูน่ะเป็นคนกิน ไม่ต้องให้ปากแปรกินหรอก กินเลย มินน้อยบอก กินเลยแปร ให้แปรกินด้วยบ่ลูก ให้ใครกินอีก ให้ใครกินบ้าง โอ้ โอ้ ไม่เอาลูก ไม่เอา ไม่เอา เบ๊ะมาเบิ่งหลานเจ้า เอาหลานไปอาบน้ำเบ๊ะ อีเบ๊ะเอาหลานไปอาบน้ำ เบ๊ะนี่แหละให้กิน เบ๊ะบอกให้กิน เบ๊ะก็เลยรับผิดชอบใช่ไหม เขาอยากกินให้เขากินไป โอ้ อาบทีเดียว อาบทีเดียวเลยใช่ไหม ไป เบ๊ะเรียกแล้ว ไป มาเด้อ มาเด้อ แอดมิน แอดมินมา เขาป้อนฮอด อย่าอมแบบนั้นลูก อย่าอมแบบนั้น เมื่อกี้เพิ่นป้อนฮอดหมาพุ่นเด้ ป้อนให้ปากแปรพุ่นเด้ นี่นี่นี่ ลุงก็ได้อาบน้ำ ได้กันเลยสัตว์ ไปไปไปเลย มาส่งนี่เลย โอ้ย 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 กำลังงามๆ เสื้อผ้านี่ต้องซักใส่เลยนี่ น้ำบ่ทันอาบ เขาก็เลยจัดให้ กินตัวซึ่งแบบเป็นน้ำอ่ะ จังมันเหนียว น้ำบ่ทันอาบเลยจัดให้ ไปแอดมินไป ไปลูก โอ้ย โอ้ย คลิปข่อย สวัสดีค่ะ อยู่กับสมรแชนแนลนะคะ คุณลุงกินข้าวมื้อไหน มื้อเช้าหรือมื้อเที่ยงนี่ บอกใคร มื้อเช้าเลย เช้าบวกเที่ยงนะคะ เอฟซี ใช่ กินแล้วไปหาเมีย ลุงกินเช้าบวกเที่ยง ข้าวเดียวอิ่มใหม่ๆเนี่ย โบราณ ไปนอนเย็น ผู้สาวเขาจะหาจับมือผู้บ่าว เขาจะหยอกจับผู้บ่าว จับมือมันบ่ เขามีสาวๆเขาจะบอก โอ้ย คนขยัน โอ้ เดี๋ยวเลย จะบอกใคร คนขยันจังเลย คนดุคนมัน โอ้ย หอมฮอดพี้เลยแหม หอมแมงแคง เมียงามเลยแบบนั้น ตำหอมฮอดพี้เลยเนาะ หอมอะไร ป๊าด หอมฮอดพี้เลยลุง ว้าย หอมดีเนาะ บัดนี้ ป๊าด คือกินฮอดพี้เลยว่ะ เอาใส่ปลาแดกนำบ่ ใส่ปลาแดกมันบ่ดับกลิ่นบ่ อันนี้หน่อไว้ใหญ่ดิ กิโลละ 1,000 บาท ฮะ ใส่ปลาแดกกิน กินนั่นน่ะมันหายบ่แม่นบ่ กินมันแค่หายได้ค่ะ เก้าขีดครึ่ง เอาไปจำบ่ จำได้ โอ่ง แม่บ้านย่าฉันเขาตำเขามาใส่ปลาแดก มาลุงกิม หอมมันสิหาย เอาก่อน เอาก่อน โอ้ เอาก่อนคือเอาคลิปก่อนใช่ไหม เออ เอาคลิปก่อน พอก่อน ยาชี เอามะเขือมาให้ทางคุณลุงเพิ่นแน่ มานี่ละ มีละ เบิดละ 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 บ่มีละมั้ง มาจากปลูกใหม่ ที่คือบ่กิน คือไปนั่งอยู่พุ่นบัดนี้ คิดว่าอันนั้นมันก็ได้ จ้ำน้ำซื้อก็แซ่บ ที่บ่กินข้าวบ่ อะหลี อุ๊ย แจ่วจ้ำเนาะ อื้อหือ หอมฮอดพี้เลยเด้อแม่ แซ่บขนาดแล้วหอมเพิงเนาะ หอมฮอดพี้เหรอ เนื้อแข้งน้อย อันนั้นนะ ต้นแมงแคงเนี่ย ไปตลาด ต้นไม้น่ะ ซื้อมาให้แหน่ ต้นอะไรนะ ต้นแมงแคง ถามเขา กินขึ้นแมงแคง แล้วแมงแคงมันจะมาเกาะบ่ลุง ถ้าเรา โอ้ยเนาะ กิน ต้นมันเป็นกิ่งมันแทงเลย เอาจักนัดดู ได้ เอาทางคุณยายสมรไปตั้งเป็นการส่วนตัวหน่อย ยายว่า มันต้องเป็น ซื้อต้นแมงแคงมาแล้วมันจะเป็น ว่าแบบนี้นะ มันจะมาจับเหรอ มันมาจับเหรอ แมงแคงมันจะมาจับเหรอ ยายถามอย่างนี้ บ่ พวกแมงแคงมันเป็นกลิ่นมัน กลิ่นใบ กลิ่นต้น มันเหมือน ยายก็คิดว่า แมงแคง คุณลุงบอกว่าให้ไปซื้อต้นแมงแคงมา ยายก็คิดว่าซื้อมาปลูกแล้วแมงแคงมันจะมาจับต้น เด็ด เอาแม่โอ้โหลูกเขย ลูกเขย ใครเป็นลูกเขย คุณ โอ้ ชิดปากเปียก พี่น้องทานข้าว เปิดเผยแล้วนะครับ ลูกสาวสวยเด้อ อย่า ก็เพราะไอ้ลูกสาว แกอ้างลูกสาวแกสวยอะไร แกถึงพูดอะไรไม่เกรงใจคนอื่นเขาน่ะ ใช่ เออ คิดว่าเขาจะยอมอ่ะ อะไรพูดอะไรมาที่ว่าเขาจะพูดครับ ครับ เปิดเผย เขาบอกครับ น้ำสั่งเขาให้พร้อม ดอกยึด อุ้ย ไม่ให้ตลอดเลย เดี๋ยว ลุง ยายสมร จ้า ใครเป็นลูกเขยยายสมร พูดสิปากแผล เอาแล้ว เปิดเผยแล้ว เอาแล้วพี่น้อง เอาแล้ว เขาสิมาเดือนหน้านี่แหละ คิดมาเดือนหน้า ยายยายเอิญ มาแล้วเปิดตัวเลย เออ ลูกเขยมากินข้าว เพิ่นมากิน เพิ่นกินอีหยังนู่นน่ะนั่น มาแล้วเปิดตัวเลย มากินข้าวเด้อลูกเด้อ ลูกเขย ลูกเขยก่อน เอ๊ะ ลูกเขยก่อน เดี๋ยวยายสมรมีลูกเขยแล้วพี่น้อง เพิ่งรู้ตัวนะ เฮ้ย ข่อยสะดุ้งเลย เพิ่งรู้ตัว เป็นลูกเขยตั้งแต่มื้อแรกที่เขามา แม่ทุกคนแล้ว ไหนมีรูปไหม ลูกสาวจะ โอ้ย มีแล้วเนาะ สวยกระดอก มาดูหน่อยดิ สวยกระดอก อุ้ย เปิดตัวลูกสาวแม่สมรนะ เมนูนี้น่ะ ท่านเปรมชัยกินมาแล้ว แบ่งไก่บ้าน แบ่งไก่บ้าน อย่า อะไร น้ำมันหก บ้านก็ว่าไก่บ้านเนี่ย เอา ไก่บ้าน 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 ไอ้ดูก็ได้ไม่เยอะนี่ จับเจอแมงแคง จับเจอแมงแคง หน่อหวาย เห็นไหม หน่อหวายเนี่ย ได้มาจากโครงการพระราชดำริที่ภูพาน ท่านเปรมชัยกินมาแล้ว สวัสดีค่ะ อยู่กับสมรชาแนลนะคะ คุณลุงกินข้าวมื้อไหน มื้อเช้าหรือมื้อเที่ยง บอกใคร มื้อเช้าเลย เช้าบวกเที่ยงนะคะ ใช่ อย่าไปหาเนี่ย ลุงกินเช้าบวกเที่ยง ข้าวเดียวอิ่มใหม่ๆเนี่ย ไปนอนเย็น ลูกสาวเขาจะหาจับมือผู้บ่าว เขาจะหยอกจับผู้บ่าว จับมือมันบ่ มือสาวๆเขาจะบอก โอ้ย คนขยัน โอ้ เจ๋งเลย จะบอกให้ คนขยันคน คนดุคนมัน โอ้ย หอมหอดผีเลยแหม หอมแมงแคง เมียงามเลยแบบนั้น ต่ำหอมหอดผีเลยเนาะ หอมอีหลี ป๊าด หอมหอดผีเลยลุง ว้าย หอมอีหลีเนาะ ป๊าด คือกินหอดผีเลยว่ะ เอาใส่ปลาแดกน้ำบ่ ใส่ปลาแดกมันบ่ดับกลิ่นบ่ อันนี้หน่อหวายใหญ่ดิ กิโลละ 1,000 บาท ฮะ ใส่ปลาแดกกิน กินนั่นน่ะมันหายบ่แม่นบ่ กินแค่หายได้ค่ะ เก้ากินครึ่ง เอาไปจำบ่ กินครึ่ง โกง ตำแล้วบาดย่าฉันเขาตำเขามาใส่ปลาแดก มาลุงกิม หอมมาสิหาย เอาก่อน เอาก่อน โอ้ เอาก่อนคือเอากิ๊กก่อนใช่ไหม เออ เอากิ๊กก่อน พอก่อน ยาชีเอามะเขือมาให้ทางคุณลุงเพิ่นแน่ มา มีละ มีละ เบิดละ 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 บ่มีละมั้ง มาจากปลูกใหม่ ที่คือบ่กิน คือไปนั่งญี่ปุ่นบ่ คิดว่าอันนั้นมันก็ได้ จ้ำน้ำซื้อก็แซ่บ คิดว่ากินข้าวบ่ อะไร อุ๊ย เดี๋ยวจ้ำเนาะ หอมหอดผีเลยเด้อแม่ แซ่บขนาดแล้วหอมเพิงเนาะ หอมหอดผีเหรอ แม่แข้งน้อย อันนั้นนะ ต้นแมงแคงเนี่ย ไปตลาด ต้นไม้น่ะ ซื้อไว้ให้แหน่ ต้นอะไรนะ ต้นแมงแคง ถามเขา กินขึ้นแมงแคง แล้วแมงแคงมันจะมาเกาะบ่ลุง ถ้าเรา โอ้ยเนาะ เก็บ ต้นมันเป็นกิ่งแมงแคงเลย เอาจักนัดดู ได้ เอาทางคุณยายสมรไปตั้งเป็นการส่วนตัวหน่อย ได้ว่า มันต้องเป็น ซื้อต้นแมงแคงมาแล้วมันจะเป็น ว่าแบบนี้นะ มันจะมาจับเหรอ มันมาจับเหรอ แมงแคงมันจะมาจับเหรอ ยายถามอย่างนี้ บ่ พวกแมงแคงมันเป็นกลิ่นมัน กลิ่นใบ กลิ่นต้น มันเหมือนแมงแคง ยายก็คิดว่า คุณลุงบอกว่าให้ไปซื้อต้นแมงแคงมา ยายก็คิดว่าซื้อมาปลูกแล้วแมงแคงมันจะมาจับต้น เด็ด เอาแม่โอ้โหลูกเขย ลูกเขย ใครเป็นลูกเขย คุณชิดปากเปียก พี่น้องทานข้าว เปิดเผยแล้วนะครับ ลูกสาวสวยเด้อ อย่า ก็เพราะไอ้ลูกสาว แกอ้างลูกสาวแกสวยอะไร แกถึงพูดอะไรไม่เกรงใจคนอื่นเขาน่ะ ใช่ เออ คิดว่าเขาจะยอมอ่ะ อะไรพูดอะไรมาที่ว่าเขาจะพูดครับ ครับ เปิดเผย เขาบอกครับ น้ำสั่งเขาให้พร้อม ดอกยึด อุ้ย ไม่ให้ตลอดเลย เดี๋ยว เดี๋ยวลุง ยายสมร จ้า ใครเป็นลูกเขยยายสมร พูนสิปากแปร เอาแล้ว เปิดเผยแล้ว เอาแล้วพี่น้อง เอาแล้ว เขาสิมาเดือนหน้านี่แหละ คิดมาเดือนหน้า เฮ้ย ยายเอิ้น มาแล้วเปิดตัวเลย เออ ลูกเขยมากินข้าว เพิ่นบ่กิน เพิ่นกินอีหยังนู้นน่ะนั่น มาแล้วเปิดตัวเลย มากินข้าวเด้อลูกเด้อ ลูกเขย ลูกเขยก่อน เอ๊ะ ลูกเขยก่อน เดี๋ยวยายสมรมีลูกเขยแล้วพี่น้อง เพิ่งรู้ตัวแล้ว เฮ้ย ข่อยสะดุ้งเลย เพิ่งรู้ตัว เป็นลูกเขยตั้งแต่มื้อแรกที่เขามา แม่ทุกคนแล้ว ไหนมีรูปไหม ลูกสาวจะ โอ้ย มีแล้วเนาะ สวยกระดอ มาดูหน่อยดิ สวยกระดอ อุ้ย เปิดตัวลูกสาวแม่สมรนะ เมนูนี้น่ะ ท่านเปรมชัยกินมาแล้ว แปงไก่บ้าน แปงไก่บ้าน อย่า อะไร ไก่บ้านก็ว่าไก่บ้านนี่ เอา ไก่บ้าน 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 ให้ดูก็ได้ไม่เยอะนี่ จ้ำแจ่วแห้งๆ จ้ำแจ่วแห้งๆ หวาย เห็นไหม หน่อหวายเนี่ย ได้มาจากโครงการพระราชดำริพิภูพาน ท่านเปรมชัยกินมาแล้ว อ๋อ